แต่ว่าบางทีหมู่ชวนไปกินเหล้า หรือเฮาเองก็ดี ไปหาเล่นหาเที่ยวไป เงินหาได้ซ้ำสิได้เป็นเดือน ลางเทื่อก็เป็นปี หาบ่ได้หลายๆ ปุ๊บไปกินคราวเดียวเบิดจ้อยนะ นี่ตัวนี้ตัวอันตราย แม่นมันสิมีความสุขก็ซ่าง แม่นเฮาคิดว่าเฮาสิหาเงินได้หลายก็ซ่าง เฮาหาเงินเก่งปานใดก็ซ่าง แต่ว่าหากเฮาเป็นใหญ่ในการเล่นการกิน เฮาบ่ยังหยัง เฮาบ่เหลือหยัง แล้วก็เฮาก็แนมชีวิตเฮาไปทางหน้าว่าเฒ่าไปเด้อเฮ้ย เฮาคิดจังซี่ เฮามีความสุขจังซี่ เฒ่าไปเด้อเฮ้ย เฮาไปทางหน้านี่ เฮาเฮ็ดบ่ได้เด้ เฮาต้องเกษียณเด้ ร่างกายเฮามันต้องโรยแรงไปเด้ เฮาสิเอาหยังล่ะเหลือ เอาหยังล่ะกิน ยามเจ็บไข้ป่วยโซขึ้นมา ไปเล่นไปกินไปเที่ยวหลายๆ มันบ่ทันเกิดโรคเกิดภัย เมื่อร่างกายมันโรยลาไปแล้ว มันสู้โรคสู้ภัยบ่ได้ โรคภัยมันมากระหน่ำซ้ำเติมเฮา เฮาสิเฮ็ดจั่งใด นี่คือเอิ้นว่าปัญญา มีการคิด มีการพิจารณา เตรียมตัวไว้ มันบ่ทันเกิดบ่ฮู้เด้ บ่เคยเชื่อ แต่ว่ามันเกิดขึ้นมาแล้วนั่นบ่ยังจักคน โอ้ จักเวรจักกรรม ผีสางข้างร้าย ไปหาหมอดูหมอเดา ถืกเขาต้มเขาตั๋ว เอาเงินเอาทองเงินเบิด ไปหาหมอก็จนเบิดเงินจนทองคือเก่า เงินทรัพย์สมบัติที่หาบ่ได้ก็เอาไปเอามาก็เบิดแต่การปัวเจ้าของนั่นล่ะ ตายถิ่มซื่อๆ จั่งซั้นนะ กัลยาณมิตร ให้คบมิตรดี มิตรดีคือมิตรจั่งใด คันเขาชวนไปหั่นไปนี่ หมู่ชวนไปหรือว่าเฮาชวนไปก็ซ่าง โอ้ย อย่าไปเถอะเว้ย มันบ่ดีดอก เมื่อย ไปหาเล่นหากินหาเล่นหาเที่ยว ติดการพนัน เล่นการพนัน คู่มื้อแฮงบ่เห็นบ่ การพนัน แป๊บเดียวเท่านั้นเด้ สล็อต คาสิโน การพนัน ทุกสิ่งทุกอย่างมีอยู่ในโทรศัพท์ ธนาคารก็อยู่ในโทรศัพท์คือกัน ใจใหญ่ไปเรื่อย หลงสติไปเรื่อย เอาไปเอามาเบิดคราวเดียว เผาเฮือนเผาซาน เผาไฮ่เผาที่เผานา ถิ่มจนเบิด บ่เหลือหยัง พ่อแม่ให้มูลมังไว้อิหยังไว้เบิด ทุกสิ่งทุกอย่างนะ ใจใหญ่เด้ เรื่องของกู มันบ่เป็นเรื่องของมึง คันเว้า คันเตือนกันน่ะนะ คันเตือนนั่น คนพาลสิเป็นจั่งซั้น เรื่องของกู เงินของกู ทรัพย์สมบัติของกู กูหา บ่เป็นเรื่องของมึง ก็คือเป็นจั่งซั้นน่ะนะ นั่นน่ะคือคนพาลนี่ระวังไว้จั่งซี้ เฮาคือกัน เฮาก็เฮาพาล เฮาก็ต้องเซาขึ้น อย่าไปเป็นใหญ่นำมันนะ นั่น อันที่สี่คือ สัมมาชีวิตา สัมมานัตตา ก็คือตั้งตนให้มันชอบด้วยฐานะของเฮา คิดให้มันดี เงินทองทรัพย์สมบัติ ซ้ำสิหามาได้ คิดให้มันดี ใช้ชีวิตให้มันเป็น ประมาณเบิ่งก็ได้ เอา เงินเดือน เดือนหนึ่งเฮาได้เท่าใด สมมุติว่าได้ 10,000 กว่าบาท หรือได้ 20,000 จั่งซี้ ตีไปทีละ หารออกทีละ 30 มื้อ 30 มื้อนี่ค่าน้ำมันเท่าใด ค่ากินเท่าใด 3 มื้อ ค่าสีฟัน ยาสีฟัน ค่าเครื่องใช้ของสอย คิดออกมาแล้วปุ๊บ ประมาณออกมาแล้วปุ๊บ เฮาสิฮู้ การวางแผนชีวิต มันสิเฮ็ดให้เฮาระวังในการใช้ทรัพย์บ่หลง สิได้มาโดยลาภลาภลอยอิหยังก็ซ่าง คันเฮามาประเมินชีวิตของเฮา ทำแผนในการใช้